އެމްއެމްޕީއާރްސީއަކީ ރާއްޖޭގެ ފަތުރުވެރިކަން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އިޝްތިހާރުކޮށް، ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ކުރިޔަށް ގެންދާ ސަރުކާރު ކުންފުނި ނުވަތަ ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑު. އެ ޒިންމާގެ ދަށުން އެމްއެމްޕީއާރްސީން ގެންދަނީ ރާއްޖެ ޕްރޮމޯޓް ކުރުމަށް ތަފާތު އެކި މަސައްކަތްތައް ކުރައްވަމުން. އެމްއެމްޕީއާރްސީން ރާއްޖެ ޕްރޮމޯޓް ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާއިރު، އެ މަސައްކަތް ކާމިޔާބުކަން ހާމަކޮށްދެނީ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ރާއްޖެއިން ހޯދަމުންދާ ޝަރަފްވެރި އެވޯޑްތަކުން. ނިމިދިޔަ ހަފްތާގަ ދުބާއީގަ ބޭއްވި އެރޭބިއަން ޓްރެވަލް މާކެޓްގެ ތެރެއިން ވޯލްޑް ޓްރެވަލް އެވޯޑްސް އިންޑިއަން އޯޝަންސް ކެޓަގަރީން އެވޯޑް ހާސިލްކުރި ފަރާތްތައް އިއުލާން ކުރިއިރު، ރާއްޖެއިން ވަނީ އަނެއްކާވެސް ޝަރަފްވެރި އެވޯޑްތަކެއް ހޯދާފަ. އެގޮތުން އިންޑިއަން އޯޝަންސް ލީޑިން ޑެސްޓިނޭޝަން، އިންޑިއަން އޯޝަންސް ލީޑިން ހަނީމޫން ޑެސްޓިނޭޝަން، އިންޑިއަން އޯޝަންސް ލީޑިން ގްރީން ޑެސްޓިނޭޝަން އަދި އިންޑިއަން އޯޝަންސް ލީޑިން ޑައިވް ޑެސްޓިނޭޝަންގެ އެވޯޑު ރާއްޖެއިން ހާސިލްކުރި. ފަތުރުވެރިކަމުގެ ދާއިރާއިން ދޭ އެވޯޑްތައް ރާއްޖެއަށް ކާމިޔާބު ކުރުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރާ އެއްފަރާތް ކަމަށްވާ އެމްއެމްޕީއާރްސީގެ ބޯޑްގެ ޗެއާޕާސަން ނޫރައިން ވިދާޅުވީ، އެވޯޑްތަކަށް ރާއްޖެ ނަންތައް ހުށައެޅުމާ ވޯޓް ހޯދުމަށް ކެމްޕޭންތައް ހިންގުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި ކަމަށް. އެގޮތުން އިންޑަސްޓްރީގެ އެކި ފަރާތްތަކާ ގުޅިގެން ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްތައް ހިމެނޭ ގޮތަށް އެކި ޕްލެޓްފޯމްތަކުގަ ރާއްޖެ ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތް ކުރިޔަށް ގެންދިޔަކަން ނޫރައިން ފާހަގަކުރެއްވި. ނޫރައިން ވިދާޅުވީ، ވޯލްޑް ޓްރެވަލް އެވޯޑްސްގެ އިންޑިއަން އޯޝަންސް ކެޓަގަރީން ހޯދި އެވޯޑްތަކަށްފަހު އެމްއެމްޕީއާރްސީ މިހާރު އެންމެ ބޮޑަށް އުއްމީދު ކުރަމުންދަނީ، މިއަހަރު ފަހުކޮޅު އިއުލާންކުރާ ވޯލްޑް ޓްރެވަލް އެވޯޑްސްގެ މުޅި ދުނިޔޭގެ ކެޓަގަރީތަކުން ޝަރަފްވެރި އެވޯޑްތަކެއް ހާސިލް ކުރުމަށް ކަމަށް. ނޫރައިން ވިދާޅުވީ، ފަތުރުވެރިކަމުގެ ދާއިރާއިން ރާއްޖެ ހޯދަމުންދާ ޝަރަފްވެރި ކާމިޔާބުތަކުން ހާމަކޮށްދެނީ، ދުނިޔޭގެ އެންމެ މަގްބޫލު މަންޒިލްގެ ޝަރަފް ރާއްޖެއިން ދަމަހައްޓަމުންދާކަން ކަމަށް. އަދި ރާއްޖޭގެ ރީތިކަމުގެ އިތުރުން ފަތުރުވެރިންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތަކާ، ރާއްޖެއިން އަދާކުރާ މެހެމާންދާރީގެ ފުރިހަމަކަން ވެސް އެވޯޑްތަކުން ރަމްޒުކޮށްދޭ ކަމަށް ނޫރައިން ވިދާޅުވި. މީގެއިތުރުން އެވޯޑްތަކުގެ ސަބަބުން ރާއްޖޭގެ ފަތުރުވެރިކަން އިޝްތިހާރުކޮށް، ކުރިއެރުމަށް އެމްއެމްޕީއާރްސީގެ ޓީމުން ކުރާ މަސައްކަތްތަކުގެ އަގު ވަޒަން ކުރެވިގެންދާ ކަމަށް ވެސް ނޫރައިން ވިދާޅުވި. ނޫރައިން ވިދާޅުވީ، އެވޯޑްތަކާ ކާމިޔާބުތައް ހާސިލްކުރުމަކީ އެމްއެމްޕީއާރްސީގެ އަމާޒެއް ކަމަށް. އެގޮތުން މިފަހަރުގެ ވޯލްޑް ޓްރެވަލް އެވޯޑްސްގެ ސަސްޓެއިނަބަލް ޑެސްޓިނޭޝަން އެވޯޑް ހާސިލްކުރެވުމަކީ ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރާ ކާމިޔާބީއެއް ކަމަށް ނޫރައިން ވިދާޅުވި. ނޫރައިން ވިދާޅުވީ، ސަސްޓެއިނަބަލް ޑެސްޓިނޭޝަން އެވޯޑާމެދު ކޮންމެ ދިވެއްސަކުވެސް އުފާކޮށް ފަޚުރުވެރިވާނެ ކަމަށާ، ސަބަބަކީ ސަސްޓެއިނަބިލިޓީ ނުވަތަ ދެމެހެއްޓެނިވި ޓޫރިޒަމާ ނުލާ އަޅުގަނޑުމެން މި ފަޚުރުވެރިވާ ދިވެހިރާއްޖެ މިގޮތަށް ދެމިއެއް ނޯންނާނެތީ ކަމަށް ނޫރައިން ވިދާޅުވި. So, this is one of the awards that we're really proud to retain. We have received it before, and the Maldives is actually synonymous with honeymoon and luxury and, you know, the private romance. So we're privileged once again to receive this award, and we're looking forward, especially in the Arab travel market. We know that sustainability as well as luxury and that privacy is important to our Gulf markets. So really excited to be winning this award here. އާ އެވޯޑްތައް ހޯދަން މަސައްކަތްކުރުމުގެ އިތުރުން މިއަހަރު 2 މިލިއަން ފަތުރުވެރިން ގެނައުމުގެ އަމާޒަށް ވާސިލުވުމަށްވެސް މުޅި އިންޑަސްޓްރީއާ ގުޅިގެން އެމްއެމްޕީއާރްސީން ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ގެންދަވާ ކަމަށްވެސް ނޫރައިން ވިދާޅުވި. މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީން ރާއްޖޭގެ ފަތުރުވެރިކަން ޕްރޮމޯޓް ކުރުމުގެ ގޮތުން ކުރާ މަސައްކަތުގެ ތެރޭގަ ދުނިޔޭގެ ބޮޑެތި ފެއާތަކުގަ ބައިވެރިވުމާ، ރޯޑް ޝޯތައް ބޭއްވުމާ، ދުނިޔޭގެ ފެންވަރުގަ ފާހަގަކޮށްލެވޭ މަގްބޫލު ފަރާތްތައް ރާއްޖެ ގެނެސް އެ ފަރާތްތައް މެދުވެރިކޮށް، ރާއްޖެ އިޝްތިހާރު ކުރުމުގެ މަސައްކަތް ކުރަމުންދޭ. އަދި އެކިއެކި މީޑިއާ އަދި ޕްރޮމޯޝަނަލް ހަރަކާތް ހިންގާ ފަރާތްތަކާ އެއާލައިން މެދުވެރިކޮށްވެސް ރާއްޖެ އިޝްތިހާރު ކުރުމުގެ ކެމްޕޭންތައް އަންނަނީ ހިންގަމުން. މިކަންކަމުގެ އިތުރުންވެސް ރާއްޖޭގެ ފަތުރުވެރިކަން އިޝްތިހާރުކޮށް، ޕްރޮމޯޓް ކުރުމަށް އެމްއެމްޕީއާރްސީން ދަނީ ސިނާއަތުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކާއެކު ގިނަ މަސައްކަތްތަކެއް ކުރަމުން.